이 글을 읽기 전 구독과 좋아요는 큰 힘이 됩니다. 바다가 보이는 어느 한적한 마을. 정우가 이 마을로 내려온 지 어느덧 5해가 흘렀다. 서울에서의 삶을 접고 내려온 건 이혼을 결심한 바로 다음 날이었다. 낡은 단독주택, 30평 남짓한 집. 마당엔 감나무 한 그루와 오래된 장독이 줄지어 있었다. 아침이면 파도 소리와 새소리가 마치 벽지처럼 공간을 덮었다. 정우는 그 고요함 속에서만 견딜 수 있었다. 해가 떠오르기 전 그는 늘 부엌으로 향했다. 커피포트를 올리고 묵은 쌀로 죽을 끓였다. 혼자 먹는 아침 식사엔 반찬이 별로 필요치 않았다. 고요와 침묵이 양념이 되었고 익숙해진 외로움이 식탁을 채웠다. 오늘도 바다네. 마당 문을 열자 서늘한 공기가 얼굴을 스쳤다. 흰 안개가 살짝 끼어 있었고 먼 바다에는 고깃배 한 척이 느릿하게 떠 있었다. 정우는 담배를 꺼내 불을 붙였다. 불꽃이 안개 속에서 아주 잠시 번쩍였다가 사라졌다. 그의 일상은 단조로웠다. 낮에는 어촌 일거리를 도우며 시간을 보내고 저녁에는 책을 읽거나 낚싯대를 만지작거리다 잠드는 생활. 친구도 이웃도 거의 없었다. 사람과 거리를 두는 법을 이혼 후에야 배웠다. 누구에게도 설명하지 않아도 되는 삶, 그게 그에게는 편안함이었다. 그러던 어느 날 그 고요한 리듬 속에 파문이 일었다. 마을 입구, 바닷길 끝에 비어있던 주택에 누군가 이사 온다는 소식이었다. 이사날 아침, 정우는 우연히 마을 상회 앞에서 그녀를 보았다. 머리카락을 단정히 묶은 단발머리 여인이었다. 짙은 화장은 아니었지만 깔끔한 차림새, 그리고 도시 냄새가 은은히 풍겼다. 혹시 여기 근처 사세요? 그녀가 먼저 말을 걸었다. 예, 저 언덕 위에 집이요. 정우는 짧게 대답했다. 아, 그 감나무 있는 집이요? 지나가다 봤어요. 전 오늘 이사 왔어요. 선미라고 합니다. 그녀는 미소를 지었다. 어색하지 않게 적당히 조심스러운 미소였다. 정우는 순간적으로 심장이 이상하게 움찔했다. 잊고 살았던 감각이었다. 그녀의 집은 정우 집에서 걸어서 5분 거리에 있었다. 이사짐을 나르는 작은 트럭 옆에서 그녀가 허리를 굽혀 상자를 옮기는 모습을 정우는 한참 바라보다가 고개를 돌렸다. 그렇게 시작된 시선이 자꾸 그쪽으로 향했다. 며칠 후였다. 저녁 무렵 정우의 마당을 누군가 두드렸다. 혹시 저녁 같이 하실래요? 선미였다. 두 손에는 장바구니와 조그만 병이 들려 있었다. 혼자서 먹는 것도 좀 심심해서요. 이런 건 같이 먹어야 맛있잖아요. 정우는 당황했지만 거절하지 않았다. 식탁 위에는 간단한 조개탕과 오이 무침, 그리고 와인 한 병이 올라왔다. 바다 근처에서 마시는 와인은 이상하게도 진한 맛이 났다. 서울에서 오래 살았어요. 근데 이젠 좀 조용히 살고 싶더라고요. 혼자예요. 그녀가 잔을 들며 조용히 말했다. 정우는 잠시 말을 잃었다. 혼자라는 단어가 유난히 낯설지 않았다. 저도요. 정우가 잔을 들었다. 그날 밤 둘은 많은 말을 하지 않았다. 대신 잔이 부딪히는 소리, 파도 소리, 그리고 짧은 웃음이 식탁을 채웠다. 선미는 종종 정우의 집에 들렀다. 빨래를 널 때, 된장국을 끓일 때, 마당에 감나무 잎을 털어낼 때 이상하리만큼 그녀는 그의 하루에 자연스럽게 스며들었다. 어느새 혼자 사는 남자의 집은 두 사람이 어울리는 풍경을 품기 시작했다. 어느 날 아침 정우가 빨래를 널고 있을 때였다. 선미가 조용히 다가왔다. 아무 말도 없이 뒤에서 그를 안았다. 햇살이 빨래 사이로 스며들었고 바람이 살짝 흔들리는 순간이었다. 이러면 사람들이 보겠어요. 정우가 낮게 말하자 그녀는 살짝 웃었다. 그럼 보라고 하죠. 선미의 손끝이 그의 셔츠 위로 닿았다. 그 터치에는 급함도 불안도 없었다. 대신 오래된 외로움과 어른의 따스함이 섞여 있었다. 정우는 그 자리에서 천천히 그녀의 손을 맞잡았다. 그들의 관계는 어느 날 갑자기 연인이 된 게 아니었다. 마당의 바람, 빨래의 냄새, 낮은 목소리, 묵직한 체온, 그것들이 조금씩 그들을 하나로 엮어갔다. 안개가 짙게 깔린 아침이었다. 창문을 열자 서늘한 공기가 밀려 들어왔다. 정우는 커피포트에 물을 올렸다. 그리고 문득 깨달았다. 이제 이 집엔 또 한 사람의 체온이 남아있다는 걸. 잠 좀 잤어요? 선미가 부엌으로 들어왔다. 긴 셔츠 하나만 걸친 채
머리는 헝클어져 있었다. 응, 커피 끓이고 있어. 정우의 목소리는 조용했지만 따뜻했다. 그녀는 창가에 앉아 커피 향을 맡으며 바다를 바라보았다. 안개 속 바다는 보이지 않았지만 파도 소리는 여전히 귓가를 적셨다. 그날 두 사람은 아무데도 가지 않았다. 부엌과 마당, 거실을 천천히 오가며 시간을 보냈다. 함께 있는 침묵이 낯설지 않았다. 오히려 오랜 부부보다도 편안한 공기가 흐르고 있었다. 정우는 선미에게 지난 날을 자주 이야기하진 않았다. 하지만 그날만큼은 달랐다. 저녁, 바닷가 벤치에 나란히 앉아 있을 때였다. 이혼하고 난 사람이 싫어졌어. 말하는 것도 기대하는 것도. 그의 목소리는 바람에 섞여 작게 떨렸다. 선미는 조용히 그의 손을 잡았다. 그 손은 거칠었지만 따뜻했다. 나도 버려졌었어요. 그녀의 목소리도 낮고 단단했다. 누군가와 살면서도 늘 혼자였던 시간이 길었거든요. 바다 위로 달빛이 길게 번졌다. 둘은 아무 말 없이 서로의 손을 꼭 잡고 있었다. 그건 고백이라기보다는 오래된 상처를 서로의 체온으로 감싸는 행위에 가까웠다. 어느 주말 오후였다. 마당 청소를 마친 정우는 땀에 젖은 옷을 벗어놓고 욕실로 들어갔다. 그때 선미가 문을 살짝 열었다. 등 밀어줄까요? 그녀의 말에 정우는 고개를 끄덕였다. 따뜻한 물줄기가 등을 타고 흘러내렸다. 그녀의 손끝이 등과 어깨를 천천히 문질렀다. 물소리와 숨소리만이 좁은 욕실을 채웠다. 그녀는 그에게 성급하게 다가오지 않았다. 정우도 마찬가지였다. 욕실의 김 속에서 서로의 체온만 느끼는 순간 오랜 외로움이 아주 천천히 녹아내렸다. 정우는 그때 깨달았다. 이 관계는 불꽃 같은 것이 아니라 조용히 오래 타오르는 등불 같은 거라는 걸. 여름이 오기 전 둘은 차를 몰고 동해로 향했다. 휴게소에 들러 커피를 마시고 작은 민박집에 방을 잡았다. 예전 같았으면 혼자였을 시간에 누군가 옆에 있다는 게 아직도 어색했지만 낯설지 않았다. 이런데 오니까 대학생 때 생각나네요. 선미가 웃으며 말했다. 그녀의 웃음은 잔잔했고 조용히 번져갔다. 정우는 그 모습을 바라보다 문득 손을 내밀었다. 그녀가 그 손을 잡는 순간 그의 가슴 안쪽 어딘가가 아주 조용히 흔들렸다. 밤이 내려앉고 방 안엔 파도 소리만 가득했다. 그날 둘은 서로를 안고 천천히 잠들었다. 격렬한 열정보다는 따스한 온기가 먼저였고 오래도록 고여있던 감정들이 파도처럼 밀려왔다. 그 후로도 둘은 특별한 약속을 하지 않았다. 법적인 부부가 되자고도 미래를 약속하자고도 말하지 않았다. 대신 서로의 하루와 몸짓, 숨결로 존재를 확인했다. 가끔 선미는 도시로 나갔다가 며칠 만에 돌아왔다. 그럴 때면 정우는 아무 말도 하지 않고 그저 마당에 등을 기대고 앉아 있었다. 그녀가 돌아오는 소리만으로도 충분했다. 어느 겨울밤 김장김치를 담그고 소주 한 병을 나눠 마시던 중이었다. 그녀가 잔을 내려놓으며 조용히 말했다. 고마워요. 여기서 같이 살아줘서. 짧은 한마디였다. 하지만 정우는 그 말이 바다보다 깊게 가슴에 박히는 걸 느꼈다. 겨울이 깊어질수록 바람은 차가워졌다. 마당의 감나무엔 잎이 다 떨어졌고 파도는 유난히 세게 부서졌다. 정우는 어느 아침 그녀와 함께 마당에 앉아 바다를 바라봤다. 그녀의 머리카락 사이로 햇살이 스며들었다. 그 순간 정우는 생각했다. 이제 혼자가 아니구나. 그들은 법적인 부부도 아니고 거창한 약속을 나눈 것도 아니었다. 하지만 매일의 침묵과 바람, 커피와 빨래, 잔잔한 웃음이 그들만의 세상을 만들었다. 세상은 여전히 시끄럽지만 바다가 보이는 이 집에서만큼은 두 사람의 시간이 고요히 흐르고 있었다. 그리고 정우는 알았다. 사랑은 다시 시작될 수 있다는 것. 나이와 상관없이, 말 없이도. 선미는 종종 말했다. 우리 이대로 늙어가도 괜찮겠죠? 정우는 대답 대신 그녀의 손을 꼭 잡았다. 말이 필요 없는 사랑. 그들의 사랑은 불꽃이 아니라 조용한 등불이었다. 바다가 보이는 집에서 시작된 그들의 이야기처럼